తల్లి ప్రాణం పోయి నెలవారం గడతల్ని నీ చెల్లకు బుక్కెడు పాలు పోతలేవురా మరి నీ చెల్లకు మాడగంటు అని నీ భార్య చెప్తారు నేను పాలు పోసి మాడగంటుదంటే నైనా ఎక్కడ గుంజుకత్తనై పాలు లేక నీ చెల్లెడు తల్లి నీ చెల్లెడెత్తుకొని కొడగా ఓనాయినా ఓడల చేతుల కొడగా నా కొడుకు నీ చెల్లెని పెట్టయ్యారా రాయిరో గిన్ని బాలు పోయవను నీ చెల్లెకు మాడకంటూ అని నాయన ఈ చెల్లె మీద ఇంత కోపం ఎందుకు ఈ చెల్లె మీద ఇంత నీకు పగలెందుకురా ఎన్నాళ్ళు కాదినా నీ చెల్లి ఎత్తియే రాజం నీ చెల్లి పోతుందని నీ అర్ధరాజ్యం మచ్చుకొని నీతోటి పాటుగా మరి వలపల దాపల కుర్తులు ఎత్తుకొని కూడా కానీ తోడి రాజ్యమేల నీ చెల్లి ఒకలింటికి ఇత్తమిండారాయో నీ చెల్లి వెళ్ళిపోతుంది నారాయణో అడవిల్ల ఉండే నానా ఓ నాయనా ఏడాదికి ఒక్కనాడు నా కొడుకు రాగిట్ల పండుగ ఓ నాయనా రాగిట్ల పండుగ నా కొడుకు తోడ పుట్టిన చెల్లుంటే నా కొడుకు రాగిట్ల పండుగ రోజు చెల్లె చేతురా 5 పైసలే చేతులు లేకుంటే ఓ 10 కైకిలు పోయి 10 రూపాయలు ఎత్తి దుకాణంలో గురికి మరి రాగిని కొనుక్కొని ఇయ్య నీ ఇంటి గురికచ్చి ఓనైనా కూడాడి గుండె కాడా నా కొడుకు కుడుగుండ పెట్టి చెల్లే ఓనైనా నొచ్చికి బొట్టల్లో పెట్టి నా కొడుకు నీ చేతికి రాగిని కట్టు నీ చెల్లే నీ చేతికి రాగిని కట్టి నీ నోటె పంచాదార పోసి నోటి తీమి వేసి కూడా తోడ పుట్టిన తోడు రక్త సంబంధం కలుపుకుంటది చెల్లే అయ్యో అది ఎట్లా ఓ అంగారైనా 5 ఏళ్ళకొక్కనాడు నా కొడుకు ఇక్కడ కుడుకల పండుగ తేని చెల్లే కుడుకలు ఓ చేడి చెల్లే నా కొడుకు చెల్లే చేతుల పైసలు లేకుంటారా పేరింత చెల్ల ఉంటే నా కొడుకు మీ బావలో పటేలుకు తీరముంచి 100 రూపాయలు అనుకోనేది దుకాణంలో పోయి ఇలా కుడుకలు కొనుక్కొని నీ ఇంటికి వచ్చి నీ చేతులు కుడుకలు పోసి నైనా రక్త సంబంధం కలుపుకుంటుందిరా అది ఎట్లా పోవంగా నేను కట్టి నిల్లు వాసు తప్పిన రోజు నువ్వు కొత్తగా ఇళ్ళల్లా కట్టుకుంటే అయ్యా కొత్తగా ఇళ్ళల్లా కట్టుకుంటే తోడ పుట్టిన చెల్లెళ్ళు లేకుంటే మరి చిన్నైన వీటింటికో పెద్దనైనా వీటింటికో పోయి రాయే చెల్లంటే వత్త పో అని అంటది వచ్చే తెలియదు అని తెలియదు అదే తోడబుట్టిన చెల్లుంటే అయ్యో నా నీళ్ళు కట్టుకున్నాడని అడవిల్లలురి కత్తి కొడగా నీ గడప గడిగి విన్నారాయనా గడపకి 5 బొట్టు పెట్టి నీ చెల్లే మంగళార్తి పట్టుకొని నా కొడుకు ముందడి నడిచేటి చెల్లే నీ చెల్లే ముందడి నడిచేటి చెల్లే సంజవ్వా కూరాడు తొల కొట్టే ఓరైనా అయ్యా కూరింటి గాడి బిడ్డ నా కొడుకు చెల్లె సావు ఓరుదవురా ఓరైనా నీ చెల్లె చచ్చిపోతే నారాయణ నీ తోడు చచ్చిపోతుంది సత్య తీరా కొనుక్కుంటే భూమి దొరుకుతాయి కొనుక్కుంటే జ్ఞానం దొరుకుతాయి మరి ఏనుగుంటే నా చేతిక తింటే ఊళ్ళురా చేతుకుంటే భార్య చెడిపోతే చెల్లెనాయనా అయ్యా నీ కాళ్ళు మొక్కుతున్నారా రాయనో నీ చెల్లెనెత్తుకొని పోయి కొడుకో నీ భార్య చేతిని పెట్టి గిన్నెన్ని పాలు పోయివను ఇంత సవరణ ఎత్తి పెట్టి నీ చెల్లకు మాడకండి ఇయ్యా తొట్టెల్లా చెల్లేరు ఏది కొడుకో నీ చెల్లకు దూరవాడు రాయో
కాళ్ళ వినవాడు ఎడతాను ఏంది నా కాళ్ళు మాకు తావురా నా కాళ్ళు మాకు తావురా నా కాళ్ళు ఆకలి ఉన్నాయా నా కాళ్ళు ఏమన్నా ఆకలిగా ఉన్నాయా నా కాళ్ళు దుబ్బలు ఉన్నాయా నా కాళ్ళు దూపలుగా ఉన్నాయా నా కాళ్ళ కుట్టాలు వేసిందా నా కాళ్ళ కుట్టాలి నీకు లేవనా నా కుట్టాలి లేస్తాదిరా లుచ్చే బద్దమాసి పట్టిన రాసుకెళ్ళి ఏ ఆవురా లుచ్చే ఇదట ఏడాదికి ఒక్కసారి రాకెట్ల పండుగ వస్తే నాకు రాకెట్ అట ఇది 5 రూపాయల రాకెట్ తెచ్చి 500 కొంచవద్ది దొంగలంజే ఇదేది నాకు రాకెట్ కట్టేది నా పెన్లం కట్టదా నాకు రాకెట్ నా పిల్లానికి నా పెన్లానికి 10 రూపాయలు 10 రూపాయలు ఇస్తే దుకాణంలో పోతుంది దుకాణంలో పోతుంది రాకెట్ తెచ్చి రాకెట్ తెచ్చి చేతి రాకెట్ కట్టి నా చేతికి రాకెట్ కట్టి నన్ను ఉత్సవం నా నోట్ ఇస్తావు నీకు వేరే లుచ్చే బద్దమాసి 5 ఏళ్ళకి ఒక్కసారి చక్కెర కుడిక మంచిగానా 5 ఏళ్ళకి ఒక్కసారి చక్కెర కుడికలు తెస్తాడట 40 రూపాయల కుడికలు తెచ్చి 4000 కొంతవద్ది దొంగలు అంజే ఇదేంద్రా కుడికలు పోసేది మా అత్త కుడికలు పోయేదా నాకు మా అత్త కుడుకలు పోసి మా అత్త కుడికలు పోసి నోట్లు ఉత్సవం పోసి లంజ కొడుక కాలు మొక్కు నానా దీన్ని మాత్రం చూడు గొంతు వీణ బట్టి నేలేసి నొక్కి పట్టి దీని ప్రాణం తీస్తా నిన్ను పూల పెట్టి సాదుకుంటున్నానా కాళ్ళ మీద పడ్డదట మాత్రం చెల్లెని జాడిచ్చి తంతే అయ్యో కొడక నీ కాలు పాడవాడ నా బిడ్డని ఎట్లా తంతి కొడకని అప్పుడు ఆ బిడ్డని ఎత్తుకున్నాడు తండ్రి అట మాత్రం రే మరి అన్న మాత్రం మన సురేంద్ర